드디어 우리 이익 냈어요. 토마토 너무 많이 바르면 안 된다니까. 오케이. 치즈 됐어. 오케이. 됐어. 됐어. 소시지. 소시지. 뭐야? 그것만 있으면 돼. 소시지만 있으면. 몇 개야? 뭐였어? 어? 어디서 봐요? 아니요 그 위에 그거. 이거 요거 영수증. 4등분. 이것만 있으면 돼요? 응. 찹. 나이스 이번 4등분. 이제 잘하네. 익혀 바로. 바로 켜. 아니 너무 소시지가 없는 것 같은데. 바로. 아니 바로 해. 오케이. 두 번? 아니 왜 그런 말 없었습니다. 지금 기분 안 좋아지고 있어. 68%야. 4등분? 나이스. 바로. 나이스. 야!